ތަފާތު ކަމެއް ގޮތުގަ މި އަހަރު އިނގޭތޯ ފެށިގެން ކުރިޔަށްދާ ކަމެއް މީ. ދެން އަޅުގަނޑު ފެށި ކަމެކޭ ކިޔާފަސް ދެންމެ ޖައިޝަން ދިމާވެސް ކޮށްފި ކަމަށް މީ. އަބަދުވެސް ދިމާކުރާ. އަޅުގަނޑުމެން ޓީވީއެމްގެ ގެނެސްދޭ ތަފާތު އެކި އެކި ޕްރޮގްރާމްތަކުގެ ތެރެއިން ހަމަ ތިބޭފުޅުންނަށް ފަހަރުގަ ޕްރެޒެންޓަރެއްގެ އަޑުކޮޅެއް ނޫނީ ޕްރޮގްރާމެއްގެ ކެޕްޝަންގެ އަޑުކޮޅެއް މިކަހަލަ ކޮންމެސް އެއްޗެއް އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް މަސައްކަތެއް ގޮތުގަ އެބަ ގެނެސްދެން. އެގޮތުން އިއްޔެ ނޫން ކުރީދުވަހުގެ ޕްރޮގްރާމްގަ އެހެންނޫންތޯ އަޅުގަނޑުމެން ވާނެ ތިބޭފުޅުންނަށް މަސައްކަތެއް ގެނެސްދީފަ. އިއްޔެގަ މިވަނީ އެހެންނޫންތޯ، އިއްޔެގަ އަޅުގަނޑުމެންނަށް މިވަނީ އޭގެ ޖަވާބު ތިބޭފުޅުންނަށް ހަމަ ގެނެސް ނުދެވި. އެހެންވީމަ ފުރަތަމަ އަޅުގަނޑުމެން ބަލާލާނަން އިއްޔެ ނޫން ކުރީދުވަހުގެ މަސައްކަތުގެ ޖަވާބު އަޑުކޮޅު. މިހާރު މި އަޑުއަހާލަން. ވަރަށް ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ. ބެލުންތެރިންނާ ހިސާބަށް އެ ފޯރާ އެތިކޮޅު އަދި އެހެން ފެނުނު ކަމުގަ ވިޔަސް، އޭގެ ފަހަތުބައި އެ ވަރަށް އުފާވެރި މާހައުލެއް ކުރަމުންދާ މަސައްކަތެއް. ކޮބާ ޝާޑު؟ ދެން އަޅުގަނޑު މިސާލަކަށް ތި ޓާސްކު ހަވާލު ކުރުމުގެ ކުރިޔަށް އަޅުގަނޑުމެންނާ އެކުގަ ވަރަށް ހާއްސަ ދެ މެހެމާނުން އެބަ ބައިވެރިވެވަޑައިގަންނަވާ އިނގޭތޯ އެ ޕްރޮގްރާމް. އެހެން އަޅުގަނޑު ބޭނުންވޭ މި ސުވާލު ހަމަ ދެ ބޭފުޅުންނަށް ވެސް ހަމަ ކޮށްލަން. އަޅުގަނޑުމެންނާ އެކު ހެޕިނެސް ކްލަބްގެ ފަރާތުން ވަރަށް ހާއްސަ ދެ ބޭފުޅަކު ވަޑައިގެން. އުފާވެރިކަން ފެތުރުމުގަ ހަމަ އެންމެ އިސްކޮށް އުޅުއްވާ ދެ ބޭފުޅުންނޭ އަޅުގަނޑު ދެންނެވޭނީ. އިނގޭތޯ ދަ ހެޕިނެސް ކްލަބް ނުވަތަ އުފާވެރިކަމުގެ ނާދީއެއް. އިނގޭތޯ އެހެން ކިޔާފަ އަޅުގަނޑު ތިބޭފުޅުންގެ ތައާރަފް މި އަރުވަނީ. މިކޮޅުން މި އިންނެވީ ޗީފް ހެޕިނެސް އޮފިސަރ މުހައްމަދު ޝިހާބް، ސްމައިލް ޝިހާބް، ދެން އާމިނަތު ޤާސިމް، ޗީފް އެޑްވޮކަސީ އޮފިސަރ. ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭތޯ ދެ ބޭފުޅުންނަށް ޕްރޮގްރާމްގެ ފަރާތުން. ދެން އަޅުގަނޑުވެސް މަސައްކަތް ކުރަނީ ތިބޭފުޅުންނާ އެކީގަ. އެހެން ނަމަވެސް މިއަދު އެހެން ކެޕޭސިޓީގެ އެހެން ހައިސިއްޔަތެއްގަ މި އިނީ. ދެން އެންމެ ފުރަތަމަ އަޅުގަނޑު ހަމަ އަހާލަން ބޭނުންވަނީ ދެންމެ އެ އިވުނު އަޑަކީ ކޮން ބޭފުޅެއްގެ އަޑެއްތޯ؟ އަނެއް އަދި އެއްފަހަރު އަނެއް ޕްލޭ ކޮށްލަން ވީތޯ؟ ދެން އަޅުގަނޑުމެން ތަންކޮޅެއް އަޑު މަޑުކޮށް މި ހިސާބަށް. ތަންކޮޅެއް އަޑު މަޑުކޮށް. މައްސަލައެއް ނޯންނާނެ. އެހެން. އަޅުގަނޑުމެން އެހެން އެ އަޑުކޮޅު އަޅުގަނޑުމެން ތިބޭފުޅުން އަނެއްކާވެސް ހަމަ މި ގެނެސްދޭނެ އިނގޭތޯ. މި ގެނެސްދީފަ މި ސުވާލަށް ހަމަ އަނެއްކާވެސް ދާނެ. ހަމަ ވަރަށް ކަނުލާވާނެ އަޑު އަހާލަން އިނގޭތޯ. މި ކޮން ބޭފުޅުން މި އަޅުގަނޑުމެންގެ ހުށައެޅުންތެރިއެއް އިނގޭތޯ، ކުރީގެ ހާއްސަ ހުށައެޅުންތެރިއެއްގެ އަޑު މި އަޑަކީ. އެހެންވީމަ. ހިންޓެއް ދެންތަ؟ އަޅުގަނޑުގެ ޓީމް މެމްބަރުންނޭ. މި ޕްލޭ ކޮށްލަނީ މިހާރު މަޑުކޮށްލަ. ބެލުންތެރިންނާ ހިސާބަށް އެ ފޯރާ އެތިކޮޅު އަދި އެހެން ފެނުނު ކަމުގަ ވިޔަސް، އޭގެ ފަހަތުބައި އެ ވަރަށް އުފާވެރި މާހައުލެއް ކުރަމުންދާ މަސައްކަތެއް. މި ހިތްހަމަ ޕްރޮގްރާމް ނަގަމުންދާ ގަޑިއަކީ ދިރިއުޅުމުގަ އެހެން ތަންކޮޅެއް ބުރަކޮށް ވެދާނެ. އޯކޭ. ކޮބާ؟ ދެން އިތުރަކަށް ދެން އިނގޭތޯ ފުރުސަތެއް ދެވޭކަށް. އެހެންވީމަ ގެސް ކުރައްވާ މިހާރު. އަޅުގަނޑަކަށް ހަމަ ނޭނގުނު އިނގޭތޯ. ނޭނގެ. އަޅުގަނޑަކީ ނަން އެހާ ފަރިތަ މީހެއް ނޫން. އެހެންވީމަ ނަމެއް ނޭނގެ، އެހެންނަމަވެސް މޫނެއް އެބަ ފެނޭ. މޫނެއް އެބަ ފެނޭ. އަޑުން މޫނެއް އެބަ ފެނޭ. އެހެންނޫންތޯ؟ މޫނެއް އެބަ ފެނޭ. އެހެންވީމަ ރަނގަޅު. އެހެންވީމަ ދެން މައްސަލައެއް ނެތް. އެއީ އިނގޭތޯ އިއްބެ. މަޝްހޫރު އިބްރާހިމް ރަޝީދު އިއްބެ. މަހްރަބް އިއްބެ. ފުރިފަ ހުރި އެއްޗެއް ގުޑުގުޑެއް ނާޅާނެ. ދެ ޑައިލޮގް ކޮޅު ނެގުންނަމަ. ދެ ޑައިލޮގް ކޮޅު ނެގުންނަމަ އެނގުނީ. ދެއްތޯ ދެން ކޮންމެއަކަސް އަޅުގަނޑުމެން އަޅުގަނޑު މިކިޔަނީ މަހްރަބް އިއްބެ ދެއްތޯ؟ މަހްރަބް އިއްބެ. ދެން މިހާރު އަޅުގަނޑުމެން ހެޕިނެސްގެ ވާހަކަ ދައްކަން މިއުޅެނީ. އިނގޭތޯ އުފާވެރިކަން ފެތުރުމުގަ ތިބޭފުޅުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރައްވާ. އެހެން އެންމެ ފުރަތަމަ ވެސް ދަ ހެޕިނެސް ކްލަބްގެ ތައާރަފެއް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ކުރުކޮށް ފޮނިކޮށް ދެއްވިއްޔާ ވަރަށް ރަނގަޅުވާނެ. އާދެ، ހެޕިނެސް ކްލަބް މި ވާގޮތަކީ އަޅުގަނޑު 1990ގެ މެދުތެރޭގަ، 90ގެ އަހަރުތަކުގެ މެދުތެރޭގަ އަޅުގަނޑު ބައިވެރިވި މަސައްކަތު ބައްދަލުވުމެއްގަ، ކޮންމެ މީހަކުވެސް އެމީހެއްގެ ހަޔާތުގެ މިސްރާބުގެ ވާހަކަ ދެއްކިއިރު ދެން ޓެގްލައިން ހަދަން ޖެހުނީ އަޅުގަނޑުގެ ޓެގްލައިނަކަށް ހެދީ ސްމައިލް އެންޑް ލެޓް ސްމައިލް. ދެން އެ ދުވަހުން ފެށިގެން ވެސް އަޅުގަނޑު މި ކުރާ މަސައްކަތަކީ މި އުފާވެރިކަން މީހުންނަށް ގެނެސްދޭ ފަތުރާދޭ މީހަކަށް ވުމުގެ މަސައްކަތް، ތަމްރީނު ކުރުމާ، ޕްރޮފެޝަނަލް ޑިވެލޮޕްމަންޓް މަސައްކަތާ، ދެން މީހުންނާ އެއްކޮށް އުޅުމާ، މީހުން ގޮވައިގެން އުޅުމާ، މުޖްތަމަޢުގެ ކަންކަމުގެ ތެރޭގަ އުޅުމާ، އިޖްތިމާޢީ މަސައްކަތް ކުރުމާ. ދެން މިހެން އައިސް ދެން އަޅުގަނޑު ވަޒީފާތައް އަދާކުރަމުން ކުރަމުން އައިސް ވަޒީފާތައް ހުއްޓާލާފަ، ދެން އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑު މުޖްތަމަޢަށް ކޮށްދޭ ކަމެއް ގޮތުގަ ކުރަންވީއޭ މި މަސައްކަތް. އެހެންވީމަ، ބޭނުންވީ ހިނިތުން ކިޔާފަ މި ސޯލް ޕްރޮޕްރައިޓަރޝިޕެއް ރަޖިސްޓްރީ ކުރަން ބޭނުންވީ. ދެން ބަލާލިއިރުގަ ހިނިތުން ނެތް ލިބޭކަށް، އެއީ ހިނިތުން ކޮންމެސް އެކި ކަހަލަ ނަންނަމުގެ ރަޖިސްޓްރީ ކޮށްފަ ހުރި އެހެން ނަމެއް ނެތް ލިބޭކަށް. ދެން އަޅުގަނޑު މިކަމުގެ ތެރޭ އަޅުގަނޑު ކުދިން، އަޅުގަނޑު ދަރިފުޅު، މައި ސަން އެންޑް މައި ޑޯޓަ، މި ކުދިން ބުނެފި، ބައްޕަ ތިކުރާ މަސައްކަތަކީ ތި ހިނިތުންވުމަށްވުރެ މާ ބޮޑު ކަމެއް ނޫންހޭ ތި. ދެން އެކުދިންނަށްތާ އެނގޭނެ އެކުދިން ބައްޕަ އުމުރު ދުވަހު ކުރި މަސައްކަތް. ހެޕިނެސް ނޫންހޭ ތި. ދެން އަޅުގަނޑު ބަލާލިއިރު ހެޕިނެސް ކްލަބް ލިބެން އެބަ، އެހެންވެ ހެޕިނެސް ކްލަބް ރަޖިސްޓްރީ ކުރީ. ދެން ރަޖިސްޓްރީ ކޮށްގެން، އަޅުގަނޑުމެންގެ، ދެން މި ގޮތަކީ އަޅުގަނޑު ރަޖިސްޓްރީ ކުރިތަނާ އަޅުގަނޑަށް ދިމާވި އައިންތުއާ ޝީޒާ. އެއީ މި ބޭފުޅުން އެހެން ރަފީގެ ތެރެއިންނާ އަދި އައިސް ޕީކޯމާގެ ތެރެއިންނާ އަޅުގަނޑާ ދިމާވި، މި ބޭފުޅުން މިކަމަށް ވަރަށް ޝައުގުވެރި. ދެން އަޅުގަނޑުމެން ތިން މީހުން ދެން މި ކަމުގެ ތެރޭގަ ޝާމިލްވީ ދެން އަޅުގަނޑުގެ ކުދިންނާ އެއްކޮށް. ވެގެން އަޅުގަނޑުމެން ބޭނުންވީ އަޅުގަނޑުމެންގެ އާއިލާތަކަކީ، އަޅުގަނޑުމެންގެ ސްކޫލް މަދްރަސާތަކަކީ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުތަކަކީ، އަޅުގަނޑުމެންގެ ވޯކް ޕްލޭސް ނޫނީ މަސައްކަތް ކުރާ ތަންތަނަކީ އުފާވެރި ތަންތަނަށް ވާން. ސަބަބަކީ އުފާވެރިކަމަކީ އޭގެ ޒާތުގަ އިނގޭތޯ އިންސާނާ އަސްލުގަ އިންސާނާ މަސައްކަތް މި އުފާވެރިކަން ހޯދުން ދެއްތޯ. އަޅުގަނޑުމެން ހަޔާތުގަ މި ދަތުރުގަ މި ކުރާ ކަމަކީ ސުވަރުގެ ދާން. ސުވަރުގެއަކީ ކޯޗެއްތޯ؟ ސުވަރުގެއަކީ އުފާވެރިކަން ދެއްތޯ. ނިހާއީ އުފާވެރިކަން. ނިހާއީ އުފާވެރިކަން. އެހެންވީމަ އެދިމާޔަށް އަޅުގަނޑުމެންގެ މަސައްކަތް މިހިރީ. އެހެންވީމަ އެކަން ކުރަން ދެން އުފާވެރިކަމުގެ ވާހަކަ ދައްކާއިރު އިނގޭތޯ. އުފާވެރިކަމަކީ ވަރަށް ޕާސަނަލް އެއްޗެއް. އެކި މީހުންނަށް ތަފާތު ގޮތްގޮތަށް އުފާވެރިކަން ތަރުޖަމާ ކުރެވޭނީ. އަޅުގަނޑުމެން އުފާވެރިކަން، މިސާލަކަށް އަޅުގަނޑުމެންނެއް ނޫން، އައިންތު ސަބަބު ވަކިން ވިދާޅުވެ ދެއްވާނެ. އަޅުގަނޑު އުފާވެރިކަން ވިސްނާ ގޮތަކީ މި އަޅުގަނޑު ދެން މި ތެރެއަށް ވަދެ މި ގުރުއާން ތަރުޖަމާޔާ މި ފޮތްފޮތާ އެއްޗެއް ބަލާ ހެދީމަ އަޅުގަނޑަށް ފެނުނު އެއްޗަކީ އުފާވެރިކަމުގެ އަސްލަކީ ލޯބި. އަސްލަކީ ލޯބި. ދެން މީނަނީ ދެކަމެއް، ލޯތްބާ މިންވަރަށް އީމާންވުމާ މި ދޭތި. ﷲ އަށް ވަކީލު ކުރުމާ ލޯތްބާ މި ދޭތި އިންނަނީ. ދެން އެ ވާހަކަ ދެން ތަންކޮޅެއް އިތުރަށް ތަފްސީލް ކޮށްލާނަން ފަހުން. އުފާވެރިކަން މާނަ ކުރައްވާ ގޮތް. ދެން އުފާވެރިކަން އަޅުގަނޑު ޕާސަނަލީ މާނަ ކުރާ ކަމުގަ ވަންޏާ ހަމަ ސޮއި ވިދާޅުވިހެން މި ހަމަޖެހުން އިނގޭތޯ. އެންމެ ބޮޑަށް އުފާވެރިކަން މި ހިތުގެ ހަމަޖެހުން، ނަފްސުގެ ހަމަޖެހުން، ދެން ލޯތްބާ އޯގާވެތިރިކަމާ އަޅާލުން، އެކަކު އަނެކަކާ މި އޮންނަ ގުޅުން، މި ހުރިހާ ކަމެއް ދަނީ ހަމަ އުފާވެރިކަމާ ގުޅިލާމެހިގެން. އެހެންވީމަ އުފާވެރިކަމަކީ ދެން އެކި ދުވަސްވަރު އެކި މީހުން އެކި ގޮތަށް ތަޖްރިބާ ކުރެވޭ ކަމެއް. މިސާލަކަށް ކުޑައިރާ، ޒުވާންއިރާ، ބޮޑުއިރާ ވެސް މި ތަފާތު. އަނެއްކާ އުމުރުން ދުވަސްވީމަސް އުފާވެރިކަން މި ތަފާތު. ދެން އަޅުމެން ހެޕިނަސް ކްލަބްގަ ހަގީގަތުގަ އުފާވެރިކަން މި އާލާކުރަން މި މަސައްކަތް ކުރަނީ ހެޔޮ ކަންކަމުގަ، ރަނގަޅު ކަންކަމުގެ ތެރޭ އުފާވެރި މީހެއްގެ ގޮތުގަ ހުންނަން، އުފާވެރި ތަނަކަށް ތަން ހެދުން، އުފާވެރި މުޖްތަމަޢަކަށް މި ކަންކަން ދަސްކޮށްދިނުން. މީ އަޅުގަނޑުމެން ހެޕިނަސް ކްލަބު މިހާރު މި ޝިހާބް ސައި ވިދާޅުވިހެން އަޅުމެން މި ކުރާ މަސައްކަތަކީ. މި ދެން މި ބްރޯޑުކޮށް ބުނާކަމުގެ އުފާވެރިކަމަކީ އަޅުގަނޑަށް ހަމަ ހަމަޖެހުމެއް، މި ހިތުގެ ހަމަޖެހުމެއް، އެކުވެރިކަމެއް، ލޯތްބާ ކުލުނާ މި ހުރިހާ ކަމަކާ އެކު. އަސްލުގަ މި އަދި ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ފާހަގަކުރީ. އެކި ބޭފުޅުން އުފާވެރިކަން މާނަވެސް ކުރާނެ އެހެން ގޮތެއް. އެކަމަކު އޯވަރޯލްކޮށް އެންމެންވެސް އުފާވެރިކަމޭ ބުނީމަ މި ހިތަށް އަންނަ ހިތްހަމަޖެހުމެއް، ހަމަޖެހިގެން މީހާ ހުރުމެއް، ސްޓްރެސް ފްރީ އެންވަޔަރަމަންޓަކަށް މީހާ ދިޔުމެއް. އެދެއްތޯ ދެން އަޅުގަނޑު މި ހިތަށް އަންނަނީ ފަރުދީ ހައިސިއްޔަތަކުން ކިހިނެއްތޯ އަޅުގަނޑުމެން އުފާވެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މި ކުރެވޭ އިނގޭތޯ؟ މި ކޮބާތޯ އޭގެ ކީކޭތޯ ވިދާޅުވާނީ؟ އަޅުގަނޑު މިއަދު ހެނދުނު މި އަޅުގަނޑު ކާފަ ދަރިފުޅު އާޔާ އިނގޭތޯ؟ އަޅުގަނޑު ދެ މީހުން ސްކޫލަށް ދިޔަ ގަޑީގަ މި އާޔާ އަހައިފި އަޅުގަނޑު ކާރި، އަޅުގަނޑު ބުނި ކާފަ މިއަދު އެބައޮތޭ ޓީވީއަށް ދާން. ބުނި ކޮންކަމަކާ ހޭ؟ ދެން އަޅުގަނޑު މި ދެން ވާހަކަ ދައްކަމުން އަޅުގަނޑު ބުނެފިން ދެން ކާފަ ދެން ދައްކާނީ ހެޕިނެސްގެ ވާހަކަ ނޫން ހެއްޔޭ؟ ބުނެފި ދެން ކާފަ ކޮން ވާހަކައެއް ދައްކާނީ؟ އަޅުގަނޑު ބުނެފި ހެޕިނެސްގެ ވާހަކަ. ދެން ބުނެފި ކޮބާ ހެޕިނެސްއަކީ ކީކޭ ބުނާނީ؟ އަޅުގަނޑު ބުނެފިން ހެޕިނެސްއަކީ ހާލަތު ގަބޫލު ކުރުމޭ. އަޅުގަނޑު އެމީހާ ހުންނަ ހާލަތު އެމީހާ ގަބޫލު ކުރުން. މިހާރު އަޅުގަނޑުމެން ބަލަމާ ހިނގާ، އަޅުގަނޑުމެން ފަލަސްތީނުގެ ވަރަށް އަނިޔާވެރި މި ދުވަސްތަކެއް އެތައް ބަޔަކު ހޭދަކުރޭ. އެމީހުންގެ ތެރޭގަ އުފާވެރިކަން ފެނޭ. އެމީހުން މިންވަރަށް އީމާން ވަނީ، އެމީހުން ހާލަތު ގަބޫލު ކުރަނީ. ދެން އަޅުގަނޑު ކާފަ ދަރިފުޅު އާޔާ އަޅުގަނޑު ކާރި ބުނީ ކޮބާ ހެއްޔޭ ހާލަތު؟ ދެން އޭނާ އަހައިފި ކޮބާ ހޭ ތީގެ މާނައަކީ ހާލަތު ގަބޫލު ކުރުން؟ ދެން އަޅުގަނޑު ވަރަށް އަޅުގަނޑު ވިސްނާ ހުރި ސުވާލު އަޅުގަނޑު ކުއްލިއަކަށް ވިސްނާނެ ވެސް. ދެން ހަމަ ވަރަށް ފިކުރު ކޮށްލިތަނުން ކުއްލިއަކަށް އަޅުގަނޑުމެން އާންމުކޮށް މި ދައްކާ ވާހަކައެއް އިންނާނެ ޝަކުވާ ނުކުރުން. ހާލަތު ގަބޫލު ކުރުމަކީ ޝަކުވާ ނުކުރުން. ދެން އަޅުގަނޑު އަބަދުވެސް ވަރަށް ހަނދާން ކުރާ ކަމެއް މީ އަޅުގަނޑުމެންނަށް މި ޢަޞްރު ސޫރަތުގަ މާތް ﷲ އަންގަވާފަ އޮންނާނެ. އަސްލުގަ ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ އެއީއޭ މުޅި ޤުރުއާނުގެ އިންސާނާ އުޅެންވީ ގޮތް އަންގަވާ ދެއްވާފަ އޮތް ސޫރަތެކޭ އެއީ. އެ މުޅި ޤުރުއާނު އޭގެ މައްޗަށް އެކުލެވިގެންވާ ސޫރަތެކޭ އެއީ ބައެއް ބޭފުޅުން ޢިލްމުވެރިން ވިދާޅުވެފަ އޮތް. އޭގަ މި އޮންނަނީ ތިން ކަމެއް ދެއްތޯ؟ އެއީ ޙައްޤަށް މި ވަޞިއްޔަތް ކުރުމާ، މި ޞާލިޙު، މި ހެޔޮ ޢަމަލުތައް ކުރުމާ، ކެތްތެރިވުމާ. އެހެންވީމަ ހަގީގަތުގަ ކުރަންވީ ކަމަކީ، ޝާހިދު ތި ވިދާޅުވި ސުވާލު ޖަވާބަކީ ކުރަންވީ ކަމަކީ ކެތްތެރިވާން ދަސްކުރަން. މަގުމަތީގަ ވެސް، ގޭތެރޭގަ ވެސް، އަދި މީހުންނާ އެއްކޮށް އުޅޭއިރު ވެސް، އެންމެން އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަށް ބޭނުންވާ ކަހަލަ މީހުންނަށް ނުވެދާނެ. އަޅުގަނޑުމެން ބޭނުންވާ އަވަސްމިނުގަ ހުރިހާ ކަމެއް ނުވެދާނެ. އަޅުގަނޑުމެން ބޭނުންވާ މި މަންޒަރެއް އަޅުގަނޑުމެންނަށް އަބަދު ނުފެނިދާނެ. އެކަމަކު ކެތްތެރިވާން. ހަމަ ކެތްތެރިވުންތޯ އެއް ގޮތަކީ އިތުރު؟ ކެތްތެރިވުންގެ ހަމަ އުފާވެރިކަމުގެ ވަރަށް ބޮޑު ބައެއް. ދެން އަޅުމެން ދެން ސަރވިސް ވަރަށް ދީނީ އެންގަލަކުން އެ ނެންގެވީ. ދެން އަޅުމެން ހަމަ އަޅުމެން ދީނީ ގޮތުން ބަލާއިރު އެބަ ހުރި ވަރަށް ބޮޑަށް އެ މައުލޫމާތުތައް އަޅުގަނޑުމެން ބޭނުން ކުރާ ނަމަ އުފާވެރި މީހެއް ގޮތުގަ ދެމި ހުރެވޭނެ ގޮތްތައް. މިސާލަކަށް ހަމަ ބަލަމާ އީމާންކަމުގެ ރުކުންތައް ދެއްތޯ؟ އެކަންކަމަށް ގަބޫލު ކުރީމަ މި ދިރުމުގަ މި ދިމާވާ ކަންކަން މި ދިމާވަނީ ކީއްވެގެން ކަމާ، ދިމާވީމަ ދެން ކަންތައް ކުރަންވީ ކިހިނެއް ކަމާ ވަރަށް ބޮޑަށް އެބަ އޮޅުން ފިލައިގެން ދޭ. ދެން ހަމަ އެގޮތަށް މިސާލަކަށް ފަރުދީ ހައިސިއްޔަތުން މި ދުނިޔެވީ އުސޫލުން ބެލިޔަސް ކުރެވޭނެ ވަރަށް ގިނަ ކަންކަން އެބަހުރި. މިސާލަކަށް މީހާ ރަނގަޅު އާދަތަކެއް އުފާވެރިކަމުގަ ހުރުމަށްޓަކާ ކުރަން ޖެހޭ. ދެން އަޅުގަނޑު ކުރިން ދެންނެވިހެން އެކަލަ މި ކަންކަން އައިސްދާނެ މި ދިރުމުގެ މަރުހަލާގެ އެކި ހިސާބުގެ އެކި ގޮތަށް. ތަންކޮޅެއް މި މިސާލަކަށް މިހާރު ވެއްޖެ ނަމާދު ގާއިމު ކުރީމަ އެ ލިބޭ ހަމަޖެހުން، ހިތްހަމަޖެހުން އިނގޭތޯ؟ މި އެކަން ކުރާ މީހަކަށް އެ ހިތްހަމަޖެހުން ލިބޭނެ. ދެން ހަމަގޮތަށް މީހަކަށް އެހީވެގެން، އެހީތެރިކަމެއް ފޯރުކޮށްދޭ، ތިމާޔަށް ވެސް މާބޮޑު އުނދަގުލަކަށް ނުވެ، އެހެން މީހަކަށް އެހީތެރިކަމެއް ފޯރުކޮށްދެވުނީމަ އެ ލިބޭ އުފާވެރިކަން، ހިތްހަމަޖެހުން. ހަމަ އެއާއެކު މިސާލަކަށް ކަސްރަތު ކުރުން ކަހަލަ، މި ރަނގަޅު ކަމެއް، ރަނގަޅު އާދައެއް ދަސްކުރަން، މި ކޮންމެ ދުވަހަކު މި ކޮންޓިނިއުއަސްލީ ކުރެވޭ ކަހަލަ ކަންކަން، މި ރަނގަޅު އާދަތައް ހިފެހެއްޓުން. މި ހުންނަނީ ހަމަ އުފާވެރިކަން ހަގީގަތުގަ މި އުފާވެރިކަމުގެ އިދިކޮޅަށްވުރެ އުފާވެރި ކަންކަން ހާސިލު ކުރެވޭނެ ގޮތްތައް މާ ގިނަ. އިނގޭތޯ؟ އެހެންވީމަ ނަފްސާނީ ދުޅަހެޔޮކަމެއް އެހެންތޯ ނުވަތަ ތި ފާހަގަކުރެއްވިހެން ދީނީ ނަޒަރިއްޔާތަކުން އޭގެ ހިތްހަމަޖެހުން ލިބޭނެކަން ކަށަވަރު ކުރެވޭ ބައެއް ކަހަލަ ކަންކަން އެބަ ތި ފާހަގަކުރެއްވި ކެތްތެރިކަމާއެކުގަ އެކަންކަމަށް ކުރިމަތިލުން. ޝާން، އެބޭފުޅުންގެ ވާހަކަ އަޅުގަނޑަށް ވަރަށް ފާހަގަކުރެވުނު. ރޫހާނިއްޔަތާ ވަރަށް ބޮޑަށް ގުޅިފަ މި އޮންނަނީ އުފާވެރިކަން. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް އިނގޭތޯ. މި އަނެއް ދެން އަޅުގަނޑުމެން ހުރިހާ އެންމެންނަކީ ދުނިޔޭގަ މި ވާހަކަ ދައްކާ ހުރިހާ އެންމެންނަކީ މުސްލިމުންނެއްވެސް ނޫން. އިނގޭތޯ؟ އެކަމަކު އެހެން ދީންތަކުގެ މީހުން މި ވާހަކަ ދައްކާ އަޑު އަހާލީމަވެސް އިނގޭތޯ ޖޭޝަން، މި އަޅުގަނޑުމެންނަށް ފަހުން އެމީހުންގެ ބެކްގްރައުންޑް ގޮސް ބަލާލާއިރުގަ ހަމަ މި ރޫހާނިއްޔަތަށް ކޮންމެސް ދީނެއްގެ، މި ކްރިސްޓިއަނިޓީ ނޫނީ ޖުޑޭޒަމް ނޫނިއްޔާ އަނެއް އެހެން ކޮންމެސް މި އަނެއް ދީނީ އަގީދާއެއްގެ ފަހަތުގަ އެ ތިބެނީ އިނގޭތޯ. ހަމަ މި އުފާވެރިކަމުގެ ވާހަކަ ދައްކާ މޯޓިވޭޝަނަލް ސްޕީކަރސް ކޮންމެ މީހަކީ އެ މީހެއްގެ ކޮންމެސް އަގީދާއަކުން އުފަންވެފަ އިންނަ ވިސްނުމެއް ފިކުރެއް. ދެން ކޮންކަހަލަ ހަރަކާތްތަކެއްތޯ މައިގަނޑު ގޮތެއްގަ މި ކްލަބްގެ ފަރާތުން ތިބޭފުޅުން މި ހިންގަނީ؟ އަޅުގަނޑުމެން އަނެއް މިހާރު އަޅުގަނޑު ކުޑަކޮށް ކިޔާލަދޭނަން މި އަޅުގަނޑުމެންގެ އަނެއް ވިޔަފާރި އުސޫލުން މި ކުރާ ކަންތައްތައް ދެއްތޯ؟ ދެން އަނެއްބައި އައިންތު ވިދާޅުވެދެއްވާނެ. މިހާރު އަޅުގަނޑުމެން އެބަ ގެންގުޅެން ތިން ޕްރޮގްރާމް. މި މަސައްކަތުގެ މާހައުލަށް ފައްކާކޮށްފައި ތިން ޕްރޮގްރާމް، ފަރުމާކޮށްފައި ތިން ޕްރޮގްރާމް. އެކެއްޗަކީ ވައިބް ޝިފްޓް. އެއީ މި އަޅުގަނޑުމެންގެ މުޅި މި ތިން ޕްރޮގްރާމް ވެސް ޑިޒައިން ކޮށްފަ މިއިންނަނީ ތިން ތަނބެއްގެ މައްޗަށް. އެއީ އެނަރޖީ، ޓްރަސްޓް، ޕްރޮގްރެސް. މިހާރު ފުރަތަމަ ކަމަކީ މަސައްކަތުގެ މާހައުލަކީ އެކަލަ މިހެން އުފާވެރި ތަނަކަށް ވާންޖެހޭނެ. މިހާރު މަސައްކަތް ހޭލައިގެން ފައިދަމަމުން މޫނު ކުނިކޮށްގެން އަންނަ ޖެހޭ ކަހަލަ ތަނަކަށް ވެގެން ނުވާނެ. އެކަ ފުޓުބޯޅަ މެޗެއް ބަލާލަން އެދާ ބީދައިން އިނގޭތޯ އެކަލަ އެކަހަލަ މި ފޯރިޔާ ޖޯޝުގަ މި އުއްމީދުތަކަކާ އެކު ދެވޭ ތަނަކަށް ވާންޖެހޭ. އެހެންވީމަ އެއަށް އަޅުގަނޑު އެނަރޖީ މި ކިޔަނީ. ދެން އޭގެ ތެރޭގަ މި އެކަން އެ އެނަރޖީ، ޕޮޒިޓިވް އެނަރޖީ ބިލްޑް ކުރާނީ ކިހިނެއްތޯ؟ އެހެން މިސާލަކަށް މި ފެންނަނީ ހައި ފައިވް ޖަހާލުން. ކީއްވެތޯ ނުކުރަން މި ކޮންކަމެއްތޯ ކޮއްތޯ ގެއްލެނީ؟ ހައި ފައިވް ޖަހާ ކުރަންވީ. މިހާރު ވެސް ހަމަ ރަނގަޅު. ހަލޯ، ޔެސް. ހައި ފައިވް ޖަހާލުން. ހާލު އަހާލުން. އަނބިދަރިންގެ ވާހަކަ ދައްކާލުން. އިނގޭތޯ؟ މި އަނެއް އާއިލާގެ މީހުންގެ ވާހަކަ ދައްކާލުން. މިހެން ގޮސް އެއްކަލަ މި ނުތަނަވަސްކަން އަންނަ ކަހަލަ ނޫން ކަންތައްތައް މި ކުރަން މި. އިނގޭތޯ؟ ދެން އެކަމަ މީގެ އެއްވެސް ކަމެއް އޯވަރ ކޮށް ރަނގަޅެއް ނޫން. އިނގޭތޯ؟ It has to ވަކި މިންގަނޑެއް ތެރޭ. މިންގަނޑެއް ތެރޭ. މެދުމިނުގެ ރާސްތާ ދެއްތޯ؟ ދެން އަނެއް މި އަނެއް އުފާވެރި މަސައްކަތުގެ ވޯކްޕްލޭސް ހެޕިނަސްގެ ދެން ދެވަނަ ކަމަކަށް އަޅުގަނޑު ޓްރަސްޓް. އަޅުގަނޑުމެން އިތުބާރު އޮންނަން ވާނެ އެއްވެސް މީހަކު އަނެކަކުގެ ފަހަތުގަ އޭނަގެ ވާހަކަ ނުދައްކާނެ ކަމުގެ އިތުބާރު އޮންނަން ވާނެ. އަޅުގަނޑު ވަރަށް ހަނދާން ހުރޭ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަމެއް ވާހަކަ ހިފައިގެން ދިއުން ވާހަކަ އުފުއްލާ މީހުން މި ނެތްތަނަކަށް އަޅުގަނޑު މަސައްކަތް ކުރާތަން ހެދުން. ވާހަކަ ހިފައިގެން ގޮސްގެން އޭތި ވިއްކައިގެން ލާރި، އޭތި ވިއްކައިގެން ކުރިއެރުން ހޯދައިގެން ލާރި ހޯދައިގެން އުޅޭ މީހުން އުޅޭ އެކަންކަން ނެތުން. ތިންވަނަ ކަމަކީ ޕްރޮގްރެސް. މިހާރު އަބަދުވެސް އެއްކަލަ އިހުސާސް މިހާރު އެއްދުވަހު ގޮއްސަ ނިކުމެގެން އަންނައިރު އެދުވަހު ދިޔައިރަށްވުރެ ރަނގަޅު އިތުރަށް ކޮންކަމެއްތޯ ކޮށްލެވޭ. ސެލެބްރޭޓް ކޮށްލާނެ ކޮންމެސް ކަމެއް އޮންނާނެ. އޮންނަން ވާނެ ގެޔަށްދަމުން އައިސްކްރީމެއް ބޯލާ ކަހަލަ ކޮންމެސް ކަމެއް އޮންނަން ވާނެ. މި ތިނެތީގެ މައްޗަށް ބޭސްކޮށްފަ އަޅުގަނޑު މި ފުރަތަމަ ވައިބް ޝިފްޓަކީ އެކަލަ މައިންޑްސެޓް ބަދަލުކޮށްލަން. މިހާރު ވިސްނާ ގޮތް ބަދަލުކޮށްލަން. ދެން ދެވަނަ ޕްރޮގްރާމަކަށް މި އިންނަނީ ލިފްޓް ކަލްޗަރ. އެއީ އޭގެ އިންޖިނިއަރިން ބައި، މެކޭނިކްސް. އޭގެ ޓޫލްސް އާ ރިސޯސަސް އާ މިދެނީ. ފުރަތަމަ އެވެއާނެސް، އެއީ ވައިބް ޝިފްޓް. ދެން މިދެނީ ޓޫލްސް އެންޑް ރިސޯސަސް މި އިންނަނީ ލިފްޓް ކަލްޗަރ. އިނގޭތޯ؟ އެ ދެވަނަ ޕްރޮގްރާމް. ތިންވަނަ ޕްރޮގްރާމަކީ ލަވް ލެޑް ލީޑަޝިޕް. އިނގޭތޯ؟ ވާގޮތަކީ ކުރީގަސް ދެންނެވިހެން އިނގޭތޯ؟ މި މުޅި އިންސާނިއްޔަތުގެ، މި އިންސާނީ މުޖުތަމަޢުގެ އެންމެ ބޮޑު އަސާސަކީ ލޯތްބޭ އިނގޭތޯ. އެވާތީ ލޯބިން އަޅުގަނޑުމެން ކުރިއަރާ ދާނީ. މިހާރު އިންނާނީ މި އިބްރާހީމްގެފާނުގެ ވާހަކައިގަ އިންނާނީ އިނގޭތޯ. އިބްރާހީމްގެފާނު، އިސްމާޢީލްގެފާނާ ދެބަފައިކަލު ވާހަކަފުޅު ދައްކަވާއިރު އިންނާނީ، އެއްބޭފުޅަކު އަނެއްބޭފުޅަކަށް ވިދާޅުވާނީ، އޭ ލޯބިވާ ބައްޕާއޭ، އޭ ލޯބިވާ ދަރިފުޅާއޭ. يا أبت يا أبي. އިނގޭތޯ؟ އެހެންވީމަ، އޭގެ އެބަ އިނގޭ މިހާރު ކީރިތި ޤުރުއާނަކީ އިންނަ ކޮންމެ ލަފްޒަކީ ވެސް ފިލާވަޅެއް ދެއްތޯ؟ އަޅުގަނޑުމެންނަށް ދަރުސެއް ދެއްތޯ؟ އެހެންވީމަ އެބަ އިނގޭ ލޯބިކަން ދެއްތޯ އަޅުގަނޑުމެންގެ ގުޅުމުގެ އަސާސަކަށް ވާންޖެހޭ. ތެރަހަކީ ދެއްތޯ؟ ތެރަހަކީ ލޯބިކަން އެބަ އިނގޭ. އެހެންވީމަ އެ ލޯބި މި ލަވް ލެޑް ލީޑަޝިޕް މިހާރު މިހެން ބުނޭ ބައި ބުނޭ ދެން މަސައްކަތު ބަހަށް ކޮން ލޯތްބެއް ހެއްޔޭ؟ ނޫން. އޭތި ޤުރުއާނުގަ އަންގަވާފަ. އަޅުގަނޑުމެންގެ ގުޅުމުގެ އަސާސެއް މި ތެރަހަކީ ލޯބިކަން. ދެއްތޯ؟ އެހެންވީމަ މި ތިން ޕްރޮގްރާމް އެބަ ލަވް ލެޑް ލީޑަޝިޕް ދެ އަޅުގަނޑު ލަވް ލެޑް ލީޑަޝިޕް ޕްރޮގްރާމް ހަދާ ބަލާލިއިރުގަ ހަމަ އަޅުގަނޑުމެންނާއެކު ދުނިޔޭގެ މީގެ 2 އަހަރު ކުރިން، 3 އަހަރު ކުރިން ހަމަ އެބަ އެހެން މީހަކު ހަމަ އެ ލަވް ލެޑް ލީޑަޝިޕް ޕްރޮގްރާމް. އެހެންވީމަ އަޅުގަނޑުމެން އަލަށް އަމިއްލައަށް އުޅޭ ކަމެއް ނޫން. މިހާ މުޅި ދުނިޔެވެސް މިހާރު މިދާ މިސްރާބު މީ ލޯބިން. ގެޓް ކަނެކްޓެޑް ދެއްތޯ؟ އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ އިނގޭތޯ އަޅުގަނޑުމެންގެ ދެން މި އަސްލުގަ މިވަރު ޕްރޮގްރާމެއްގަ މިހާ ކުޑަކުޑަކޮށް އަޅުގަނޑުމެންނަށް މި ވާހަކަ ދައްކާލެވޭ ވަރަށް ވުރެ މާ ބްރޯޑް ބައެއް އެހެންތޯ މި ބަޔަކީ. ދެން އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ އެކަލަ އަޅުގަނޑުމެންގެ ބެލުންތެރިން މި ޕްރޮގްރާމް މި ވީގޮތުން ވަރަށް ޕޮޒިޓިވް އެނަރޖީއެއް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް. މި އުފެދިގެން ގޮސް ދެން ޝިހާބަކީ ވަރަށް ޕަވަފުލްކޮށް އާންމު ގޮތެއްގަ އެކަހަލަ ކަންކަމުގަ އިނގޭތޯ ވަރަށް ހަމަ މި އެކަމާ ވަރަށް ގުޅުވައިގެން ވާހަކަފުޅު ދައްކަވާ ބޭފުޅެއް. އެހެން އަޅުގަނޑު ވެސް އިނގޭތޯ މިއަދު ވަރަށް މަޑުން އިންނެވި. އަޅުގަނޑު ވެސް ދެން އެކަމަކު އަޅުގަނޑު ހަމަ ހިތަށް އަރަނީ އިނގޭތޯ އަޅުގަނޑުމެންގެ ބެލުންތެރިން ދެން މިހާރު ދުވަސް ފެށިފަ މިއޮތީ އެހެން. އާ ދުވަހެއް ފެށިފަ އިންއިރުގަ މި ދުވަސް ވީހާވެސް ޕޮޒިޓިވްކޮށް ނޫނިއްޔާމު ވީހާވެސް އެކަލަ އުފާވެރިކޮށް ކުރިއަށް ގެންދެވޭނެ ގޮތަކަށް ބައްޓަން ކުރުމަށްޓަކާ ކުރެވިދާނެ ކަމެއް އަޅުގަނޑުމެންގެ ބެލުންތެރިންނާ ހަމަޔަށް ހެނދުނު ހޭލާފަ ކުރަންޖެހޭނެ ދެބޭފުޅުންވެސް އެ ފުރުސަތު އެބަ އިނގޭތޯ. އައިންތުން އަޅުގަނޑުމެން ފަށާނެ. އައިންތު ކޮބާތޯ އަޅުގަނޑުމެން ބެލުންތެރިންނަށް ދަންނަވާލާނެ ވާހަކައަކީ އެކަމު؟ ދެން ކޮންމެ ދުވަހެއްގަސް އޮންނާނެ ދޯ ދުވަހީ ތާވަލެއް. ކޮންމެ ބޭފުޅެއްގެ ވެސް ހަމަ އޮންނަން ވެސް ވާނެ އިނގޭތޯ. އެ ހަމަ ކޮންމެ މި ގިންތިއެއްގެ ކޮންމެ ފަންތިއެއްގެ މަސައްކަތް ކުރާ ބޭފުޅެއްގެ ވެސް އޮންނަން ޖެހޭނެ ދުވަހީ ތާވަލެއް. އެ ދުވަސް ކާމިޔާބު ދުވަހެއް ގޮތުގަ ނިންމާލަން. ދެން ދުނިޔޭގަ އުޅެން މި ލިބެނީ މަދު ވަގުތުކޮޅެއް ދެއްތޯ. ކީއްކުރަން ބޭކާރު ވަގުތުތަކެއް ހޭދަކުރަން؟ އެހެންމަ ކާމިޔާބު ދުވަހެއް މި އުފެއްދުމަށްޓަކާ، ކާމިޔާބު ދުވަހެއް ހޭދަކޮށްލުމަށްޓަކާ ފުރަތަމަ ދުވަހީ ތާވަލެއް އޮތުން. އެ ތާވަލުގަ ކަންކަން ތަރުތީބު ކޮށްލުން. އިނގޭތޯ؟ ތަރުތީބު ކޮށްލާފަ މި ފުރަތަމަ ތަރުތީބު ކުރާ އެ ދުވަހަކަށް ދެ ފަހަރެއްގެ އެ ދުވަހަކަށް ތާވަލު ކުރާ ހުރިހާ ކަމެއް އެއް ދުވަހަކަށް ނުވެދާނެ. މިސާލަކަށް އޮފީސްތަކުގަ ވެއްޖެއްޔާ ހުރެދާނެ ވަކި ދުވަސްވަރަށް ވަރަށް ގިނަ ކަންކަން. އެހެންނަމަވެސް އެ ޕްރަޔޮރިޓައިޒް ކޮށްލެވިދާނެ. އެންމެ ފުރަތަމަ ކޮން ކަމެއްތޯ، ދެން ކޮން ކަމެއްތޯ، ދެން ކޮން ކަމެއްތޯ. އެގޮތަށް މި ތާވަލެއް ހަދާލާފަ އެ ތާވަލަށް މަސައްކަތް ކުރީމަ، ކޮންމެ ދުވަހަކީ ވެސް ހަމަ ވަރަށް ޕްރޮޑަކްޓިވް މި އުފާވެރިކަމާއެކު ނިންމާލެވޭ. މިހާރު އަޅުމެން އެދުވަހެއް އަޅުގަނޑުމެންގެ ޒިންމާތައް މި އެދުވަހެއް ފުރިހަމަ ނެގިއްޖާ ހިތްހަމަޖެހުމެއް ނުލިބޭތޯ؟ ލިބޭ ދެއްތޯ؟ ޕްރޮޑަކްޓިވް ދުވަހެއް ނިންމާލާފަ އެދުވަހު ގޮސް ނިދަން އޮށޯލާފަ މި ރިފްލެކްޓު، އެ ދުވަހަށް ރިފްލެކްޓު ކޮށްލާއިރު، ތިމަންނަ މިއަދު މިހެނޭ ވީ، އެހެނޭ ވީ، އެހެންވީ، މިހެންވީ، އެ ހިތްހަމަޖެހުން. އެ ހިތްހަމަޖެހުމާ އެކު މި ނިދާލެވޭނެ ޕްލޭނެއް އޮވެގެން. ކޮންމެ ދުވަހަކު ވެސް ހަމަ ޕްލޭނެއް. ދެން ހަމަ އެގޮތަށް ވީކްލީ ޕްލޭނެއް ވެސް އަދި މަންތްލީ ޕްލޭނެއް ވެސް އިޔަލީ ޕްލޭނެއް ވެސް މިހެން އެއްކަލަ މި އިންޓެންޝަނަލް ލިވިންއެއް އިނގޭތޯ؟ މި މާނަ ހުރި ގޮތެއްގަ ދުނިޔޭގަ އުޅެން މި އެބަ ޖެހޭ ހަމަ ވިސްނާ، ހެނދުނު ހޭލާ ގޮތަށް ފޯނު ހުޅުވާލާ ފޯނު މި ފެނުނު އެއްޗަކާ އެއްކޮށް 2 ގަޑިއިރު 3 ގަޑިއިރު. އެހެނެއް ނޫނޭ. އިނގޭތޯ؟ ނޫ، ނޫ، ނޫ. އެގޮތަށް އަޅުގަނޑަށް ޝައްކު. މިއޭ އިނގޭތޯ؟ ދެން އެހެން ވެސް ދާ ދުވަސް ދުވަސް ހިނގާދާނެ ދެއްތޯ؟ ވެދާނެ. މިސާލަކަށް މިއަދު އަޅުގަނޑު ފޯނު މި ފެނުނީ ރޭގެ، މިއަދުގެ 5 ޖަހަން ވާއިރަށް މި ދެއްތޯ އިރާނަށް މި ހަބަރު. ދެން އަޅުގަނޑު ހިތަށް ދެން ވާނީ ކިހިނެއްބާ؟ އެކަމް ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ވިސްނާ ފޯނު އެއީ އަޅުގަނޑުގެ ވަގުތު ކާލާ އެއްޗަކަށް ނުހެދުން އިނގޭތޯ؟ އެހެންމަ ބާއްވާލަން ދެން އަބަދުސް ރޭޑިއޯ އެއްކޮށް ގިނައިން ގުޅެވެނީ ދެއްތޯ؟ ދެން މި ދެންނެވި އެގޮތަށް އަޅުގަނޑުގެ ހަމަ ކޮންމެ ދުވަހަކީ ވެސް އެހެން ޕްލޭނެއްގެ ދަށުންނޭ ދާނީ. އޭގެ މާނައެއް ނޫން އަދި ޕްލޭން ކުރި ހުރިހާ ކަމެއް އެދުވަހަކު ވާނެއެކޭ. އެއީ މައްސަލައެއް ވެސް ނޫން. އަނެއްކާ އަނެއް ދުވަހަށް ހަމަ އޭތި ބަދަލުކޮށްލާނެ. މިސާލަކަށް އަޅުމެން ބެލެނިވެރިން ވިޔަސް ދެން އަޅުމެން މި ހެޕިނަސް ކްލަބްގެ މި މަސައްކަތު ތެރޭ ދެން ސޯ އަދި އަޅުގަނޑު އެއަށް އެތިކޮޅެއް އެޑްކޮށްލަން ވާނެ ކަންނޭނގެ ދެއްތޯ؟ މި ކުރީގެ ސުވާލުގަ މި ދިޔަ ހެޕިނަސް ކްލަބުން ކުރަނީ ކޮން ކަމެއް؟ ދެން ސޯ އެ ވިދާޅުވީ ތީމް ޕްރޮގްރާމްގެ ވާހަކަ. ދެން މިހާތަނަށް ވަރަށް ރަނގަޅު ވަރަށް ކާމިޔާބު ކަންކަން އަޅުގަނޑުމެން އެބަހުރި ކުރެވިފަ އިނގޭތޯ؟ އެގޮތުން މި ފުރަތަމަ އަޅުމެން ފެށިއިރު މި ޝިހާބް ސޯގެ ޕޮޑްކާސްޓް. އެއީ ހަމަ ކާމިޔާބު މީހުންގެ އުފާވެރި ވާހަކަތައް. ހިއްސާކޮށްފަ ހުންނާނީ. ދެން އަޑުއަހާލަން އުނދަގޫ މީހުން އަޅުގަނޑު ލިޔުމުން ވެސް ނޫހުގަ، ސަން ނޫހުގަ އެ ވާހަކަ ގެނެސްދީފަ މީހުންގެ ސަކްސެސްފުލް ވާހަކަތައް. އޭގެން އަޅުގަނޑަށް ވެސް ވަރަށް ބޮޑު އުފާވެރިކަން ހިތްހަމަޖެހުމެއް ލިބުން އެ ވާހަކަތައް އަޑުއަހާފަ. އިނގޭތޯ؟ މި އެއީ އެއް ކަންތައް. ދެން ހަމަ އެގޮތަށް މި އަރޫގެ ޕޮޑްކާސްޓެއް ވެސް އިންނާނެ ކުރިއަށް ދެއްތޯ؟ ދެން އަޅުމެން ހަމަ ކޮލަމެއް ލިޔަން ކުޑަކުދިން، މި ކުޑަކުދިން ހެޔޮގޮތަށް ތަރުބިޔަތު ކުރުމާ ބެހޭގޮތުން ދެލޯފުޅު ކިޔާ ޕްރޮގްރާމެއް މި ކޮލަމެއް އަޅުގަނޑު ލިޔަން ފަށާފަ ވާނެ. ދެން ހަމަ މި ދެންނެވި އެކި ކަހަލަ ސެޝަންސްތައް އަޅުގަނޑު މި ނަގައިދޭ. ބޭނުމަކީ މުޖްތަމަޢުގެ މި ހުރިހާ ދިމާލަކުން ވެސް އުފާވެރި ކަމާއެކު ދިރިއުޅޭނެ ގޮތުގެ މައުލޫމާތު ދީ ހޭލުންތެރި ކުރުން. ވަރަށް ރަނގަޅު ޕޮއިންޓެއް ތި ފާހަގަކުރެއްވީ. އެކަ ސަކްސެސްފުލް މީހުންގެ ވާހަކަ އަޑުއެހުން ނޫނީ މި ކަންތައްތައް ވެސް މީވެސް ހަމަ މީހާ ލިބިދާނެ، ލިބޭނެ ހަމަ ކުރިއެރުމެކޭ. ޝިހާބު ހަމަ އަޅުގަނޑު އެ ފުރުސަތު އަރުވާނެ. ޝިހާބު ކޮބާތޯ މި އަޅުގަނޑު މި އަނެއް އާއިންތު ދެ ވާހަކަ ދެއްކެވި އަޅުގަނޑު މި ވިސްނާ މީނަ އަޅުގަނޑު އިތުރު ކޮށްލާނެ ތަންކޮޅެއް އެއީ ރަހިމުގެ ގުޅުން. އިނގޭތޯ؟ އުފާވެރިކަން ހޯދަން ބޭނުން ކުރަންވާ އެންމެ މުހިއްމު އެއްކަމަކީ، ފުރަތަމަ އޭގެ ކުރިއަށް ދަމާ ހިނގާ، ފުރަތަމަ ހެނދުނު ތެދުވެފަ، ﷲ އަށް ޙަމްދު ކުރުން. އިނގޭތޯ؟ އާ ދުވަހެއް ދެއްވީތީ. އިނގޭތޯ؟ މި އާ ދުވަހެއް ދެއްވީތީ. އެހެންވީމަ އެއްކަލަ މި ދެން އެ ދުވަސް އާއިންތު ވިދާޅުވި ގޮތަށް މި ތާވަލް ކޮށްލަނީ. ތަރުތީބު ކޮށްލާފަ ދެން އެއަށް ކަންތައްތަކެއް ކަނޑައަޅަނީ. ދެން މީގެ ތެރޭގަ އަޅުގަނޑުމެން ވަރަށް އިސްކަން ދޭން ޖެހޭ ކަމެއް ރަހިމުގެ ގުޅުމަކީ. އަޅުގަނޑު ވެސް މިހާރު އެއްކަލަ އަޅުގަނޑު ފުރަތަމަ އުފާކުރަން އެންމެ ފުރަތަމަ ސްކޫލު ގުޅުނު ކުރާ ކަމަކީ ނެށުން. މޫދަށް ދިޔުމާ ނެށުމާ އެކަން ކުރަނީ. ބޮޑުބެރަށް ނެށުން. އެހެންތޯ. ދެން އޭގެ ފަހުން އައިސް އެހެން ބަދަލުވަމުން، ބަދަލުވަމުން އައިސް މިހާރު ދެން މުޅިން ބަދަލުވެއްޖެ. އަޅުގަނޑަށް ހަޔާތުގެ ވަކި ހިސާބަކުން ވިސްނުނު ކަމެއް އެއީ. ރަހިމުގެ ގުޅުމަކީ ކިހާ މުހިންމު އެއްޗެއްކަން. ދެން ކުރީގަ ހުތުބާ އަޑު އިވޭ. އެކަމަކު ހުތުބާގެ ކިޔާ އެއްޗެއް އޭރަކު ނުވެ ވިސްނޭ. ފަހުން މި ވިސްނެނީ. އެ އުމުރަށް ދިޔާ މި ވިސްނެނީ. އެހެންވީމަ އެކަލަ ގާތްތިމާގެ މީހުންނަށް މި އަނެއް ދެން މި ޒަމާނުގަ ވެއްޖެ ފޯނު ކޮށްލާނެ ދެއްތޯ. ދެން އަޅުގަނޑުމެން އަނެއް ޕޮޑްކާސްޓް، އަޅުގަނޑު ޕޮޑްކާސްޓް ވެސް ބައިވެރި ޒަހީންމެން، ޒަހީން ދެއްތޯ. ޝަވިޔަނި އިތުރު ބޭފުޅަކާ އަޅުގަނޑު ހަނދާންވަނީ. ޒަހީންގެ ވާހަކައިގަ ވެސް އެއްކަލަ އެބޭފުޅުން ވެސް އެއްކަލަ ހަމަ ބޮޑު މި އާއިލާއެއް ގާތްގަނޑަކަށް 100 ވަރަކަށް ބޭފުޅުން ކަންނޭނގެ އެ އާއިލާގެ ތިބޭ ހަމަ އެކި ގޮތެއް އެ ހުރިހާ އެންމެން އެ ފޭސްބުކް ގްރޫޕެއް، އަނެއް ވައިބަ ގްރޫޕެއްގަ ދެން އެބޭފުޅުން މި އަނެއް ކޮންމެ މީހެއްގެ ވެސް އުފަންދުވަހު ލަވައެއް ކިޔާލާ، ޅެމެއް ހަދާލާ، މި އަނެއް ކަލަ. ދެން އަދި އަހަރަކު އެއްފަހަރު ނަމަވެސް މީހުން ބައްދަލުވެލާ، ދަތުރު ގޮސްލާ. މި ގުޅުން މި ދެން އަނެއް ވޯލްޑް ހެޕިނެސް ރިޕޯޓްގަ ވެސް މިދިޔަ އަހަރު ގެ ރިޕޯޓް، މިހާރެއްނު، މިދިޔަ އަހަރުގެ ރިޕޯޓުގަ، މިހާރު ރިޕޯޓަށް ދިޔަ ރަނގަޅަކަށް ކިޔަނުދޭ. މިދިޔަ އަހަރުގެ ރިޕޯޓުގަ އިނގޭތޯ ވަރަށް ބޮޑަށް ފާހަގަކޮށްފައި އިން ކަމެއް އުފާވެރިކަމަށްޓަކާ ކުރަންޖެހޭ ކަންތައް އެއްކޮށް ކެއުން. އާއިލާ އެއްކޮށް ހިސާބުގަނޑުގެ އެންމެން އެއްކޮށް މިކަލަ ހަވީރު ސައި ހަދާ ކެއުން ބުއިން މީ ވަރަށް މުހިއްމު ކަމެއް. އަދި މި މީހުންގެ މެދުގަ އޮންނަ ގުޅުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ހީވޭ ދެއްތޯ. އަޅުގަނޑުމެން ސްކޫލުގެ ކުރީގަ އެއްކޮށް އުޅުނު މީހުން ވެސް މިހެން ވާހަކަ ދައްކާލަން ވެސް ފޯނު ކޮށްލިޔަސް އެމީހުން އުނދަގޫވޭ ވަނީ ނޫން. ރިސާޗުން އެބަ ދައްކާ މީހުން ވަރަށް އުފާވާ ކަމެއް ކަމެއް. އެހެންވީމަ ގުޅާލަން ވީ ހަމަ ކުރީގެ ރައްޓެހިންނާ އިނގޭތޯ؟ ނޫން، އަޅުގަނޑަށް ހީވަނީ ވަރަށް ރަނގަޅު ޕޮއިންޓެއް ކަން އެ ފާހަގަކުރޭ ހަމަ ދެބޭފުޅުން ވެސް އިނގޭތޯ. ހަމަ ވަކި ތާވަލެއްގެ މީހާގެ ކަންކަން ހަމަ ހަމަޖެއްސުން ވަކި ގޮތަކުގެ ތެރެއިން ގަސްތަކާ ލައިގެން އެކަންކަން ކުރުން ދެއްތޯ. ދެވަނަ ކަމެއްގަ ހަމަ ތި ފާހަގަކުރެއްވިހެން ހަމަ ރަހިމުގެ ގުޅުން އިތުރަށް ގާއިމްކޮށް ބަދަހި ކުރުން. މި ހުރިހާ ކަމެއްގެ ވެސް އެބައާދޭ ދީނީ ޕަރސްޕެކްޓިވް ވެސް އެހެންތޯ ދީނީ. އެހެންވީމަ ދެން އާއިންތުގެ ވާހަކަފުޅުން އަޅުގަނޑު ފާހަގަކުރަން ހަމަޖެހުމުގެ ވާހަކަ ދެއްކި. ދެން އަލްޓިމޭޓް ހެޕިނެސްއަކީ ނަފްސުލް މުތުމައިންނަ އެ ސުވަރުގޭގައި ނިހާއީ އުފާވެރިކަން ތަޖުރިބާ ކުރާ ކުރުން. ދެން އަޅުގަނޑު ފާހަގަވީ މި ޅެންވެރިއެއްގެ އަނެއް ބައިތެއްގަ އޮންނާނެ ހަޔާތުގެ ފިކުރު ނެތްތަނެކޭ، މަރެއްގެ ހިޔާލު ނެތްތަނެކޭ، ގަޔާވެވިގެން ތިބޭ މަތިވެރި ހަޔާތެއް ވާ އެތަނެކޭ. އެހެންނަމަވެސް ދުނިޔޭގެ ހަޔާތުގެ ފިކުރު ކުރަން ޖެހޭ، މަރުގެ ފިކުރު ވެސް ކުރަން އެބަ ޖެހޭ. ހަނގުރާމައެއްގެ ހާލަތުގަ އަޅުމެން މި ތިބީ ވެސް. އެހެން ވީމަ ވަގުތެއް ނެތް އިނގޭތޯ ހުރިހާ ވާހަކައެއް ދައްކަން. އެހެން ނަމަވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށް ވަޑައިގެން އަޅުމެންނަށް ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކައި. އަޅުމެން އުއްމީދު ކުރަން އަޅުމެންގެ ބެލުންތެރިންނަށް ހަމަ ވަރަށް ރަނގަޅު މުހިއްމު ބައިތަކެއް އެނގިގެން ދިޔަ ކަމަށް އިނގޭތޯ މި ހެޕިނެސް ކްލަބްގެ ފަރާތުން ހަމަ ތި ފާހަގަކުރެއްވި ކަންތައްތަކުގެ ހާއްސަ ގޮތެއްގަ ޝިހާބް އަދި އާއިންތު ދެބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށް އިނގޭތޯ. ޝުކުރިއްޔާ.